एकोसिया उपलक्षे आस्यु हेला से भाई माने हमको परसिगिर खायबा के दैछो किंतु कृष्णंकर एकोसिया रे सेतिर कथाटे पचरामा सेरा की रंधनिया दिले आगो सुनो सुनो कला कानू गो तुम्हें सुनो दे मोहन कह तो कह सुनु छे पिला आगो पचारी भी प्रश्न एक गो बाबू देव गो प्रमाण आगो सुनो सुनो कला कानू गो सुनो दे मोहन प्रश्न एक पचारी गो देव गो प्रमाण बाबू गो आगो जेते बेले कृष्ण कर गो एकोसिया हेला क्यों स्त्री तही बाबू गो रंधुनिया हेला मैं काना बोली छे जानी छे बाबू ई एकसिया भात खानी बर्थडे प्रोग्राम रे मुनुस पिला मने रांधी गिर देसन कि माझी मने रांधसन जदि तमर बेल के जदि मुनुस मने रांधी थिबे बोले आज हमको मुनुस पिला दै छ हेला कृष्ण कर एकसिया रे केन स्त्री रांधी थिला आगो क्यों पुरु सजा बाबू गो परसी जथिला चंडाल लुचे गीते गो कही देव भाला तमर एकोसिया रे के परसी थी स्त्री परसी थिला कि पुरुष परसी थिला रंधनिया पुरुष लोग थिले कि स्त्री थी सेटा टिके बुझे दो बावरी हेलो का कथि सखा सत कथा कहू हां कृष्ण को एकोसिया रे भात के रांधी थिला हाय तो अन्न भोजन के रांधी के करि हां गो बाबू आर के समस्त के बाढ़ी थी बाड़ी एतकी कथा तो एतकी कथा न गो बाबू एटा हरि वंशर कथा हां लागल तो उदान मजन खा एटा हरि वंशर कथा हां गो बाबू दुती गो हां गो बाबू तो कृष्ण को एकोसिया जेते बेले खेला हां तो कृष्ण को दुली स्वाणी जेते बेले खेला हां गो बाबू तो केनता खिजे केनता हिचे गो दुती गो हां गो बाबू एटा हरि वंशर कथा हां एतम के बुझाई कहे में सुन दुती कागो हां गो बाबू एतम के बुझाई कहे में सुन दुती का इटा हरि वंशर कथा इटा हरि वंशर कथा हां गो बाबू के रंधनिया हिथिले के हिथिले गो आगो सावित्री गायत्री जानो गो रांधी दिले दुती अन्न गो रांधी दिले दुती अन्न दुती गो हां गो बाबू ब्रह्मांड
নিজের পত্নী সাবিত্রী আর গায়ত্রী হ্যাঁ গো বাবু ইমানে অন্ন রাঁধিলে হ্যাঁ হ্যাঁ আগমর্ধন হ্যাঁ গো বাবু আগ দশটি গোপাল আর অন্ন বাড়িলে ধরছিল হ্যাঁ খালি অন্ন বাড়ি দিলে বলে অন্ন বলে তো ভাত সবে বাড়ি দিবি কে কেন কেন জিনিস বাড়ি আগ দশটি গোপাল অন্ন বাড়িলে হ্যাঁ গো বাবু এমনি বুঝাই কহুছে সুর ললিতা বুঝাই কহুছে সুর ললিতা ইটা হরি বংশর কথা ইটা হরি বংশর কথা সখা তো সাবিত্রী গায়ত্রী রান্ধনি হইতিলে হ্যাঁ গো বাবু তো দশ দিগপাল ইমানে অন্ন বাঢ়িলে হ্যাঁ হ্যাঁ তো কে কেন অন্ন ধরিলে হ্যাঁ গো বাবু আগমর্ধন হ্যাঁ দুতি গো হ্যাঁ গো বাবু আগ ইন্দ্র দেবতা পুনি লবণী ঘত গো আর ধরিলে চান্দমুখী হ্যাঁ গো বাবু ইন্দ্র দেবতা লবণী অর্থ সমস্তকে অমৃত বাড়ুଥିଲେ হ্যাঁ গো বাবু আগমর্ধন হ্যাঁ আগ বরুণ রাজা যে জল গাইলে আগ বরুণ রাজা যে জল গাইলে শুনা গো পুরাণ সখী হ্যাঁ গো বাবু সখা ই বরুণ রাজা সমস্তଙ୍କୁ জলপান দেউଥିଲେ হ্যাঁ আগমর্ধন হ্যাঁ গো বাবু আগ পবন দেবতার খলি পকাইলে শুন মোর পুরাণ ধন হ্যাঁ গো বাবু তো যেতে অন্ন ব্যঞ্জন লবণী ঘৃত যেতে বি খাইবে খিরি খিচড়ি সব পবন দেবতা খলি পকাবা সতে গাঁ পিলা আগমর্ধন হ্যাঁ গো বাবু ইটা হরি বংশর দটে বারতা ইটা হরি বংশর দটে বারতা ইটা ইটা হরি বংশর কথা ইটা হরি বংশর কথা হ্যাঁ গো বাবু ঠিক আছে মোর মাইকে আনতে বজ হ্যাঁ গো বাবু তুমি কেন থিব গো পিলা মুই সে কদম্ব বৃক্ষরে বসিথিমি হ্যাঁ পিলা হেনা তুম পড়ি বইথিব এ দেখ তো গো বাবু আইলা বেলে 5000 টিয়ান থিব তো কাঁ করব গ্রুপটা বাঁধবি গো সকাল পাইলে ও ইতার পুরুপ যেতে বেলে দেখলে লাগেইছে সখা ও ইথে লাগে কহসন মনুষ্য খাইলা মদ ভাত এটা তো মধুয়া গাড়ছডি দেলু ভাই মানি মাই কিনা के খাইলা গ্রুপ গ্রুপ পার্টি গুরু পাটি তোমার লাই তো আমি তা আজি কালি কেনতা করছন জানিছ কা করছ ই 8 দিনিয়া 15 দিনিয়া গ্রুপ মানে উঠাই দউছন 7 দিনিয়াটা উঠাউছ হবো 7 দিনিয়া বি হেলা হয় হয় উঠাই দেওয়াটা দউছন বলতো হয় হেলে লাস্ট के নিজর মা বুয়ার ফতা কাড়বি গহনা कर দউছন ই মধুয়া কল লাগি সব মারা পতা 60 টাকা ন দেলু আর জহ দেলু সখা হ্যাঁ ফতা কাড় গহনা করি সালা পরে কেনতা করছন জানিছ কেন সিয়াড়ু নেই পালে ইয়াড়ে সাড়ে ঢুড়াই হেবে আরে মাজি হে তো নাকর খুঁটি হেলে গহনা দেইতা মা গো মুই কাহি দেছি যদি আজি দেবু রে মা শিবরাত্রিটা দুতি পালন গো। করব হয় গো তোমার মনুষ के कहब হয় গো নিজর পত্নী के जुआ खेलबो कि पटी रे बसाबो जहा হয় गो बाबू इ नाकर खुटी गहना करी कर गुरु बुझाबो ताहा মা সত কথা নি নেবো গো নেই গো নেই নে आ तो इ अष्ट अलंकार पादरु बैग पर्यंत जहा भी अलंकार गहना दे पारबो হ্যাঁ গো বাবু किंतु निजर पत्नी नाकर खुटी केबे गहना नि देबो মা কা করবো ই তার অসবিস্তা পড়লে খায়গা का करबु रे मां इ गुरु बानी आनी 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 लास्ट के सिरी छिड़ी जबा হ্যাঁ গো বাবু और लक्ष्मी पसी जासी सेति लगी निजर माई किनार देहर सारा अलंकार जे कोनोसीटा हले सोना द्रव्य टिके थिबा হ্যাঁ গো বাবু इरा बुझी तो और गुरु হ্যাঁ হ্যাঁ মামু গো সে পিলা তো মোর মাই কে আনি দেও যাবো এলে গো হয় তো মতে টিকে সঙ্গ দিও নি কা গো
কা করবো গো মুই ফের গাধি বুড়ি যাবার আছে জেনা গো মামু ও এ মামু গো মোরা যে কাহালা যে লদি হই যাউছু এ পিলা গো মোরা কেনতা করি একলা জিমি মুই মামু রাধিকার পুরা নাই একলা তো বলে মুই কেনতা করবি সে নেই ছাড় তুমি মামু মতে সতে রাধিকার পুরা মুই নাই হান্তি নাই যা মা কণা দেলে না জীবস মতে টঙ্কা 60 না দেবো বলে ଏ ମଦ ବି ପିକେ ତ ସବୁ ସାଇଲୁ ନଗ হ্যাঁ গো, ଏ ମାମୁ ଗମରା ଏ ମାମୁ ଗମରା ଏ ରାଜା ଗମରା କେନ୍ତା କରି ଏକଲା ଯିମି ମୁଇ ମାମୁ ରାଧିକାର ପୁରା नहीं छाड़ मते मामू तुम्हें सतराधिकार पुरा